法国进行一项深度时间实验，数名志愿者在黑暗的山洞里度过没有手机、没有手表的40天。他们在出关的时候已经失去时间感，搞不清楚到底过了几天。这个实验将帮助了解人脑如何因应生活条件与环境的急剧变化，以便未来长期载人的太空任务做更好的准备。15名志愿者完成实验，40天来第一次踏出洞穴，再次接触外面的人与世界。他们戴上特殊护目镜，保护已经习惯幽暗环境的眼睛，回到大自然接受阳光洗礼。这段期间与世隔绝，看不到日升日落，凭本能饿了就吃，累了就睡，没有一天24小时的感觉，让志愿者生理时钟出现变化。一开始彼此作息时间差距很大，但到了实验后期，却又神奇的慢慢趋于同步化，只是一天的周期拉长到32小时。出关时，对于已经过了40天那么久，都感觉惊讶。Donc 23 jours quelque part pour Émilie, pour la plupart du groupe, on était à une trentaine de jours. C'est bel et bien, alors que c'est un cycle qui n'existe pas dans la physiologie classique, c'est parce que c'est le cerveau qui a eu cette volonté de pouvoir se synchroniser. Et donc on a là une première surprise et il va falloir maintenant analyser comment ce mécanisme s'est mis en place. 实验在法国西南部比里牛斯山下400公尺深的隆布里夫洞穴里进行。计划创办人克洛特征求来自各行各业的7男7女，带着食物进入闭关，刻苦生活。洞里没有光线，要自己发电，用水则得以吊索爬高，从狭窄的孔缝取水。内部恒温摄氏12度，湿度将近100%。睡觉则在帐篷里。实验也有道德争议，因为身心处在压迫不自然的环境，可能造成比想象更严重的损害。因此，志愿者都佩戴各种感应设备，随时回传生理、心理状态。实验前、中、后也都进行相关的认知能力测试。Pour une fois dans notre vie, c'est comme si on pouvait mettre sur pause, tu vois. Juste vivre, faire nos tâches.Etc. C'est quand même super. 这个名叫深度时间的实验是法国的人类适应研究所耗资140万欧元所进行。创办人克洛特认为，新冠疫情封锁期间，大量民众生活步调彻底翻转，有必要研究时间与空间感巨变对人类身心的影响，而这也能帮助未来长期太空任务、核潜艇或极地科学研究这类缺乏自然光照调节生理机能的人员。此外，对神经认知研究，像是阿兹海默症或内耳问题导致定向力障碍的晕眩症，也有相当的参考价值。公日新闻，施国雄编译。